أنفسنا ومن سيئات أعمالنا. من يهده الله فهو المهتد، ومن يضلله فلن تجد له وليا مرشدا. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل وسلم وبارك على نبينا محمد وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فيا أيها المسلمون، اتقوا الله تعالى واخشوه، فقد قال الله تعالى في كتابه العزيز: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. ހަމަކަށަވަރުން އެންމެހާ ޙަމްދު ތަޢުރީފާ ޘަނާވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަޅަމެން އެކަލާނގެ ޙަމްދު ކުރަން، އަޅަމެންގެ ފާފަތައް ފުއްސެވުމަށާ، އަޅަމެންގެ ކަންކަމުގަ އެހީތެރިކަމާ ވާގި އެދެނީ އެކަލާނގެ ޙަޟްރަތުން. އަދި އަޅަމެން ވަކީލު ކުރަނީވެސް އެކަލާނގެ. ހަމަކަށަވަރުން މާތް ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށާ، މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަމު. މާތް ﷲ އެކަލޭގެފާނަށާ، އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އާމީން. އަދި ޤިޔާމަތަށް ދާންދެން އެބޭކަލުންނަށް ތަބަޢަވީހާ ބަޔަކު ޞަލަވާތާ ސަލާމުގަ ޝާމިލް ކުރައްވާނދޭވެ. އާމީން. އެއަށްފަހު ދަންނާށެވެ. މާތް ﷲގެ އަޅުތަކުންނޭވެ. ތިޔަބައިމީހުން މާތް ﷲއަށް ބިރުވެތިވެ ތަޤްވާވެރިވުމަށް ވަޞިއްޔަތްކުރަން. މާތް ﷲ ވަޙީކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނަގައިވޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ. އެކަލާނގެ ތަޤްވާވެރިވުން ޙައްޤުވެގެންވާ ގޮތުގަ ތިޔަބައިމީހުން ﷲއަށް ތަޤްވާވެރިވާށެވެ. އަދި މުސްލިމުން ކަމުގަވާ ޙާލުގަ މެނުވީ ތިޔަބައިމީހުން މަރު ނުވާހުށި ކަމެވެ. މުސްލިމް އަޚުންނޭ. މިއަދު އިސްލާމީ އުއްމަތާ ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުން އިވެމުންދަނީ ފަލަސްޠީނުގެ އަޑު. ފަލަސްޠީނަކީ ޝާމް ކަރައިގެ ބައެއް. އެއީ އިސްލާމީ ހިދާޔަތާ، ރަސޫލު ބޭކަލުންނާ، ނަބީ ބޭކަލުންގެ ދަޢުވަތާ، އެބޭކަލުންނަށް ބާވާލެއްވި ފޮތްތަކާ ގުޅިފައިވާ ފަސްގަނޑެއް. އިސްލާމީ އުއްމަތުގެ ޢިއްޒަތާ، ކަރާމަތާ ގުޅިފައިވާ ފަސްގަނޑެއް. މި އުއްމަތުގެ ދެވަނަ ޚަލީފާ، އަމީރުލް މުއުމިނީން ޢުމަރު ބުނުލް ޚައްޠާބް ރަޟިޔަﷲ ޢަންހު، ބައިތުލް މަޤްދިސްގެ އަމީރުލް މުއުމިނީން ޢުމަރު ބުނުލް ޚައްޠާބް ރަޟިޔަﷲ ޢަންހު، ބައިތުލް މަޤްދިސްގެ ތަޅުދަނޑިތައް ޙަވާލު ކުރެވުނު. އެއަށްފަހު، އަލް އަޤްޞާ މިސްކިތް ޠާހިރު ކުރައްވާ، ބައިތުލް މަޤްދިސްގެ އިސްލާމީ ނިޒާމް އަދި އެތަނުގަ އުޅެމުން ދިޔަ މަސީޙީންނަށް އަމާންކަން ދެއްވާ، އެއުރެންނާއެކު ޞުލްޙައިގެ މުޢާހަދާއެއް ޤާއިމް ކުރެއްވި. މީގެ އިތުރަށް، ޞަލާޙުއްދީނުލް އައްޔޫބީ ޞަލީބީންގެ އަތްދަށުން އަލް މަސްޖިދުލް އަޤްޞާ މިނިވަން ކުރައްވާ، ބައިތުލް މަޤްދިސް ފަތަޙަ ކުރެއްވި ވާހަކަޔަކީވެސް އިސްލާމީ އުއްމަތުގެ ތާރީޚުގަ ރަން އަކުރުން ފަވާލެވިފައިވާ ވާހަކައެއް. މި ވާހަކަތަކަކީ މިއަދު އިސްލާމީ ޒުވާން ޖީލަށް އެނގެން ޖެހޭ ނުހަނު ޢިބްރަތްތެރި ވާހަކަތަކެއް. މިކަން ޢިބްރަތަކަށް ވީ، މުސްލިމުން ހަނގުރާމައިގެ ޙާލަތުގައިވެސް ޢަމަލުކުރި ގޮތުން، މުސްލިމުން ޢަމަލުކުރީ ރިވެތި އަޚްލާޤުން، އަނިޔާވެރިވުމެއް ނެތި. އިސްލާމް ދީނުގަ އަނިޔާވެރިވުން ވަނީ ޙަރާމް ކުރައްވާފަ. ކަށަވަރު ކުރެއްވުމަށާ، އިތުރު އެކަލޭގެފާނުގެ ހިތްޕުޅަށް ސާބިތުކަން ދެއްކެވުމަށްޓަކާ، މާތް ﷲ އިތުރު އެކަލޭގެފާނަށް ދެއްވި ވަރަށް މަތިވެރި މުޢުޖިޒާތެއް. އިސްރާ މިޢުރާޖުގެ ދަތުރުފުޅުން ބުނެދެނީ ދުވަހަކުވެސް އިސްލާމީ އުއްމަތާ ފަލަސްޠީނު ވަކިވެގެން ނުދާނެކަން. އިސްރާއަކީ އަލް މަސްޖިދުލް ޙަރާމު، އަލް މަސްޖިދުލް އަޤްޞާއަށް ރޭގަނޑުން ބައެއްގަ އިތުރު އެކަލޭގެފާނާގެން ކުރެވުނު ދަތުރުފުޅު. މިޢުރާޖަކީ އަލް މަސްޖިދުލް އަޤްޞާއިން މަލަކޫތީ ޢާލަމަށް އެކަލޭގެފާނާގެން ކުރެވުނު ދަތުރުފުޅު. މައްކާޔާ ބައިތުލް މަޤްދިސަކީ ގުޅިލާމެފައިވާ ތައުޙީދުގެ ރިސާލަތުގެ ދެ ދަނބަރު. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ. سبحان الذي أسرى بعبده ليلا من المسجد الحرام، من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا إنه هو السميع البصير. މާނައީ، އެކަލާނގެ ހުސް ޠާހިރުވަންތަކަމާއި، އެކަލާނގެ އަލް މަސްޖިދުލް ޙަރާމުން އަލް މަސްޖިދުލް އަޤްޞާއަށް އެކަލާނގެ އަޅާ ރޭގަނޑުން ބައެއްގަ ގެންދެވި ރަސްކަލާނގެ. އެއީ އެތާނގެ ވަށައިގެން ތިމަން ރަސްކަލާނގެ ބަރަކާތްލެއްވި ތަނެއް. އެއީ ތިމަން ރަސްކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކުގެ ތެރެއިން ބައެއް އެކަލޭގެފާނަށް ދެއްކެވުމަށްޓަކައި. ހަމަކަށަވަރުން ކަލާނގެއީ މޮޅަށް އައްސަވާވޮޑިގެންވާ، މޮޅަށް ބައްލަވާވޮޑިގެންވާ ރަސްކަލާނގެ. މި އާޔަތުން ދޭހަކޮށްދެނީ، އަލް މަސްޖިދުލް ޙަރާމާ އަލް މަސްޖިދުލް އަޤްޞާއާ ދެމެދުގަ އޮތީ ދުނިޔެ ދެމިއޮތްހާ ހިނދަކު ނިމުމެއް ނުވާނެ ވަރުގަދަ ގުޅުމެއްކަން. އަދި އަލް އަޤްޞާ ވަށައިގެން ވަނީ ބަރަކާތްލެއްވިގެންވާ ތަންތަންކަން. އަލް އަޤްޞާ މިސްކިތަކީ ބިންމަތީގަ މާތް ﷲ އަށް އަޅުކަން ކުރުމަށްޓަކާ ބިނާކުރެވުނު ދެވަނަ ގެކޮޅު. އެއީ މުސްލިމުންގެ ފުރަތަމަ ޤިބްލަ ވެސްމެ. އަލް އަޤްޞާ މިސްކިތް ޞަހްޔޫނީ އިސްތިޢްމާރުގެ ދަށަށް ދިޔަކަމީ މި އުއްމަތަށް ކުރިމަތިވެފައިވާ އެންމެ ބޮޑު ހިތާމަ. އަލް އަޤްޞާ މިސްކިތް މިނިވަން ކުރުމަށްޓަކާ މަސައްކަތް ކުރުމަކީ މުޅި އިސްލާމީ އުއްމަތުގެ މައްޗަށް އޮތް ބޮޑު ވާޖިބެއް. މުސްލިމް އަޚުންނޭ، ޣައްޒާއާ ރަފަޙާ ފަލަސްޠީނުގެ އެނޫން ސަރަޙައްދުތަކުގަ ޞަހްޔޫނީން ހިންގަމުން ގެންދާ ޢުދުވާނީ ޢަމަލުތަކަކީ ފަލަސްޠީނުގެ ނަސްލު ނައްތާލުމަށްޓަކާ ހިންގަމުންދާ ހަނގުރާމައިގެ ޖަރީމާތަކެއް. މި ހުރިހާ ޖަރީމާތަކެއް ހިނގަމުން ދަނީ އިންސާނީ ޙައްޤުތަކާ، ބައިނަލްއަޤްވާމީ ޤާނޫނުތަކާ، އިންސާފުގެ ހަމަތަކާ މުޅިން ޚިލާފަށް. މި ޢުދުވާންތަކުގެ ނަތީޖާއެއްގެ ގޮތުން އެތައް ހާސް ބަޔަކު ވަނީ ޝަހީދުވެލާފަ. ކުޑަކުއްޖަކަށް، އަންހެނަކަށް، މުސްކުޅިއަކަށް ބެލުމެއް ނެތި. އެތައް ބަޔަކު ވަނީ ވީ ނުވީއެއް ނޭނގި ގެއްލިފަ. އެތައް ބަޔަކު ވަނީ ނުކުޅެދޭ ބަޔަކަށް ވެފަ. މި އަނިޔާވެރި ޢަމަލުތައް އެންމެ ހަރުކަށި ޢިބާރާތުން ކުށްވެރިކުރަން. އަދި މި އަނިޔާވެރި ޢުދުވާނީ ޢަމަލުތައް ހުއްޓުވުމަށްޓަކާ ފިޔަވަޅު އެޅުމަށް ބައިނަލްއަޤްވާމީ މުޖްތަމަޢަށް މި ޢަދުލުވެރި މިންބަރުގެ މަތިން ގޮވާލަން. މުސްލިމް އަޚުންނޭ، ބައިތުލް މަޤްދިސާ އެތަންތަނުގަ ވަށައިގެން ތިބެ، އެތަންތަނުގެ ދިފާޢުގަ ހެޔޮލަފާ ބަޔަކު ސާބިތުވެ ތިބޭނެ ކަމަށް ކީރިތި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ. لا تزال طائفة من أمتي على الدين ظاهرين لعدوهم قاهرين لا يضرهم من خالفهم إلا ما أصابهم من لأوى حتى يأتيهم أمر الله وهم كذلك. ތިމަންކަލޭގެފާނުގެ އުއްމަތުގެ މީހުންގެ ތެރެއިން ދީނުގަ ފާޅުގަ ސާބިތުވެ ތިބޭނެ. އަދި އެބައިމީހުންގެ ޢަދުއްވުންގެ މައްޗަށް ގަދަވެ ތިބޭނެ ބަޔަކު ވާނެތެވެ. އެބައިމީހުންނާ ދެކޮޅުވެރިވާ ބައެއްގެ ދެކޮޅުވެރިކަމަކުން އެބައިމީހުންނަކަށް ގެއްލުމެއް ނުލިބޭނެތެވެ. އެބައިމީހުންނަށް ލިބޭނެ ދަތިކަމާ ވޭނަކުން މެނުވީއެވެ. މާތް ﷲ ގެ އަމުރުފުޅު އަތުވެއްޖައުމުން ދާންދެން އެބައިމީހުން އެގޮތުގައި ދެމިތިބޭނެތެވެ. އަޞްޙާބު ބޭކަލުން ދެންނެވިއެވެ. އޭ މާތް ﷲ ގެ ރަސޫލާއެވެ. އެބައިމީހުން ވަނީ ކޮންތާކުތޯއެވެ؟ އިތުރު އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއެވެ. އެބައިމީހުން ވަނީ ބައިތުލް މަޤްދިސާ، ބައިތުލް މަޤްދިސް ވަށައިގެންވާ ތަނުގައެވެ. މުސްލިމް އަޚުންނޭވެ. އަޅުގަނޑުމެންގެ މުސްލިމުންގެ ހައިސިއްޔަތުން، އަޅުގަނޑުމެން މުސްލިމުންގެ ހައިސިއްޔަތުން ފަލަސްޠީނުގެ ރައްޔިތުންނާ މެދު އަދާކުރަންޖެހޭ އަޚްލާޤީ ވާޖިބުތަކެއްވޭ. ފަލަސްޠީނުގެ ދިފާޢުގަ އުފުލުމާ، ފަލަސްޠީނުގެ ރައްޔިތުންނަށްޓަކާ ހެޔޮ ދުޢާކުރުމާ، އިންސާނީ ގޮތުން އެހީތެރިވުމަށް އަޅުގަނޑުމެން އެންމެން އަތްގުޅާލަންޖެހޭ. އަޅުގަނޑުމެން އަދާކުރަންޖެހޭ އަޚްލާޤީ އަދި ދީނީ ވާޖިބެއް. މާތް ﷲއަށްޓަކާ ހޭދަކުރެވޭ އެއްޗަކީ ގެއްލިގެންދާނެ އެއްޗެއް ނޫން. އެކަލާނގެ ވަޙީކުރައްވާފައިވޭ. الذين ينفقون أموالهم بالليل والنهار سرا وعلانية فلهم أجرهم عند ربهم ولا خوف عليهم ولا هم يحزنون. މާނައީ، އެއުރެންނީ ރެޔާ ދުވާލު ސިއްރާ ފާޅުގަ އެއުރެންގެ މުދާތައް ހޭދަކުރާ މީހުންނޭ. ފަހެ އެއުރެންގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތުގަ އެއުރެންގެ ދަރުމަ އެއުރެންނަށް ހުއްޓެވެ. އަދި އެއުރެންގެ މައްޗަށް ބިރެއް ނެތެވެ. އަދި ހިތާމަ ކުރާނެ ބަޔަކު ކަމުގައިވެސް އެއުރެން ނުމެވޭމެއެވެ. މުސްލިމް އަޚުންނޭވެ. ފަލަސްޠީނާ އެ ޤައުމުގެ ރައްޔިތުންނާ މެދު އަޅުގަނޑުމެން ދިވެހީންގެ ހިތްތަކުގަ ލޯތްބާ ހަމްދަރްދީއާ އުޚުއްވަތްތެރިކަން ވަނީ ބިންވަޅު ނެގިފަ. ފަލަސްޠީނާ އެ ޤައުމުގެ ރައްޔިތުންނަށް އެހީތެރިވުމުގަ ދިވެހިރާއްޖެއިން އަދާކުރަމުން ދަނީ ނަމޫނާ ދައުރެއް. މިކަމުގަ މާތް ﷲ މިރާއްޖޭގެ ވެރިންނަށާ ރައްޔިތުންނަށް ތައުފީޤު ދެއްވާށި. އާމީން. بارك الله لي ولكم في القرآن العظيم، ونفعني وإياكم بما فيه من الآيات والذكر الحكيم. أقول قولي.